అయనేషు చ సర్వేషు యథా భాగభవస్థితాః భీష్మమేవాభిరక్షంతు భవంతః సర్వ ఏవ హి. కనుక మీరందరూ మీ మీ స్థానాల్లో సుస్థిరంగా నిలిచి అన్ని వైపుల నుండి నిశ్చయముగా భీష్ముణ్ణి రక్షించండి. తస్య సంజన జన్హర్షంకురు వృద్ధః పితామహః సింహనాదం వినద్యోచ్చైః శంఖం దధ్మౌ ప్రతాపవాన్. కురువృద్ధుడు, ప్రతాపశాలి అయిన భీష్మ పితామహుడు దుర్యోధనుని మాటలు విని అతనిని సంతోషపరచుటకై ఉచ్చస్వరముతో సింహనాదాన్ని చేసి తన శంఖమును పూరించెను. తతశంఖాశ్చ భేర్యశ్చ పణవ నకగోముఖాః సహసైవాభ్యహన్యంత సశబ్దస్తుములో భవత్. మరుక్షణమునందే శంఖములు, నగారాలు, తప్పెటలు, మృదంగములు, గోముఖ వాద్యములు మొదలైనవి ఒక్కసారిగా మ్రోగినవి. దిక్కులను పిక్కడిల్లజేయు ఆ వాద్యనాదములు భయంకరములై ఒప్పినవి. తతశ్వేతైర్హయైర్యుక్తే మహతి స్యందనే స్థితౌ మాధవః పాండవశ్చైవ దివ్యౌ శంఖౌ ప్రదధ్మతుః. తదనంతరం శ్వేతాశ్వములను పూంచిన మహారథముపై ఆసీనులై ఉన్న శ్రీకృష్ణార్జునులు తమ దివ్య శంఖములను పూరించిరి. పాంచజన్యం హృషీకేశో దేవదత్తం ధనంజయః పౌండ్రం దధ్మో మహాశంఖం భీమకర్మావృకోదరః. శ్రీకృష్ణుడు పాంచజన్యమును, అర్జునుడు దేవదత్తమును పూరించిరి. అరివీర భయంకరుడైన భీముడు పౌండ్రము అను మహాశంఖమును పూరించెను. అనంత విజయం రాజా కుంతీ పుత్రో యుధిష్ఠిరః నకులః సహదేవశ్చ సుఘోష మణిపుష్పకౌ. కుంతీపుత్రుడు, రాజు అయిన యుధిష్ఠిరుడు అనంత విజయము అను శంఖమును, నకులుడు సుఘోషము, సహదేవుడు మణిపుష్పకము అనే శంఖములను పూరించిరి. కాశ్యశ్చ పరమేశ్వాసశిఖండీ చ మహారథః ధృష్టద్యుమ్నో విరాటశ్చ సాత్యకిశ్చ పరాజితః. ఓ రాజా, మహాధనుర్ధారి అయిన కాశీరాజు, మహారథుడైన శిఖండి, ధృష్టద్యుమ్నుడు, విరాటరాజు, అజేయుడైన సాత్యకి వారి శంఖములను పూరించిరి. ద్రుపదో ద్రౌపదేయాశ్చ సర్వశః పృథివీపతే సౌభద్రశ్చ మహాబాహుః శంఖాన్ దధ్మః పృథక్ పృథక్. ద్రుపద మహారాజు, ద్రౌపది యొక్క ఐదుగురు పుత్రులు, భుజబలశాలి సుభద్రాపుత్రుడకు అభిమన్యుడు తమ తమ శంఖములను వేర్వేరుగా పూరించిరి. సఘోషోధార్త రాష్ట్రాణాం హృదయా నివ్యదారయత్ నభశ్చ పృథివీం చైవ తుములో వ్యనునాదయన్. పాండవపక్ష మహాయోధుల శంఖ నినాదాలకు భూమ్యాకాశాలు దద్దరిల్లాయి. ఆ శంఖారావాలకు కౌరవుల యొక్క హృదయాలు కకావికలమయ్యాయి. అథవ్యవస్థితాన్ దృష్ట్వా ధార్త రాష్ట్రాన్ కపిధ్వజః ప్రవృత్తే శస్త్ర సంపాతే ధనురుద్యమ్య పాండవః. ఓ ధృతరాష్ట్ర మహారాజా, పిమ్మట యుద్ధమునకై నడుము బిగించి సమరసన్నద్ధులయ్యున్న కౌరవులను చూచి కపిధ్వజుడైన అర్జునుడు ధనుస్సును పైకెత్తి శ్రీకృష్ణుడితో ఇట్లు చెప్పెను.